받은. 먹방은 찍어볼겠네요. 이게 우리 집에 있었대? 몰라, 나 먹어볼게요. 처음 봤어, 어디 있지? 맛있어요. 너무 맛있어. 야, 그렇게 하면 다 못 먹지. 너가 그러니까 살찌는 거야. 그만해. 너 이렇게 하는 거 못 봤어? 이렇게 해야 정상인데 넌 지금 얼마나 빠지는 거야? 살겁지 않았어. 살 튀고 있는데. 이거 보여드릴게요. 보여드릴게요. 이 정도만 도현님입니다. 얼굴이 좀 보이시죠? 이렇게 말하겠다. 저도 먹어보도록 하겠습니다. 와, 맛있어요. 갈게. 먹고 와. 진짜 먹고 가. 먹고 가라고. 잠바 입고 가. 진짜 맛있다. 한번 몽키랄까? 그런 거 생각할